The spacecraft, 그 우주선은 made a flawless landing. 완벽한 착륙을 했습니다. flaw, 보석이나 도자기의 흠이나 금을 flaw라고 하죠. 그래서 결함을 의미할 수 있죠. 결함, 동사로 금이 가게 하다, 흠 가게 하다. 과거분사형 flawed, 잘 쓰이죠. flawed. 결함이 있는, 결점이 있는, 흠이 있는. A flawed argument, 결함이 있는 주장. A flawed argument, the flaw in the jewel. 이 보석의 흠은요. The flaw in the jewel is apparent to the naked eye. 육안으로도 잘 보인다. Is apparent, 분명히 보인다 이 말이죠. Is apparent, 분명하다. To the naked eye, 육안으로요. To the naked eye. 그 다음에 flawless, 흠 없는, 결함 없는, 완벽한. Flawless, 잘 쓰입니다. Flawless, 흠 없는, 결함 없는, 완벽한. A flawless performance, 완벽한 퍼포먼스. 앞에 정관사 너는 약하게 발음되었습니다. 그 우주선은 완벽한 착륙을 했습니다. 그 우주선은 완벽한 착륙을 했습니다. 스페이스 크랩트의 플러스 랜딩 스페이스 크랩트의 플러스 랜딩